복도, 도종환. 우리에게 역사 있기를 기다리며 수백만 년 저리 뛰저린 외로움 안고 살아온 섬. 동도가 서도의 아침 그림자를 놓이고 서도가 동도에게 저녁 달빛 나누어주며 그렇게 저의 길이 타독이며 살아온 섬. 촛대바위가 폭풍을 견디면 장군바위도 파도를 이기고 벼랑의 풀들이 빗줄기 받아 그중 거센 것을 안으로 삭여내면 바닷가 바위들 형제처럼 어깨를 젖고 눈보라에 맞서며 망망대해 한가운데서 서로를 지켜온 섬. 땅채송화, 해국, 술패랭이 이런 곳의 씨앗처럼 세상 욕심 다 버린 것. 외로움이란 외로움 다 이길 수 있는 것들만 풍의 등을 타고 오거나 바다 건너 날아와 꽃피는 섬. 사람 많은 대체선 볼수 없게 된지 오래된 녹색 비둘기 한쌍 몰래 날아와 둥지를 틀다 가거나 바다 깊은 곳에서 외로움이 아름다움으로 빛나는 해저릇대가 저의 길이 손끝을 간지리며 모여 사는 곳. 그런 걸 아는 사람 몇몇 바다 건너와 물질하며 살거나 백두산 포근가는 가슴으로 용서 훔치며 이 나라 역사와 함께 해온 섬. 홀로 맨 끝에 선다는 것이 얼마나 가슴 시린 일인지, 고고하게 사는 일이 얼마나 눈물겨운 일인지 알게 하는 섬. 아, 독도.